น้อง โอ้ย ตาหมุน ลมแฮงหลาย หน้าตาผักหอมแบงฝรั่งกับกะหล่ำปีฝรั่งจ้ะพี่น้อง คั้นส้ม เป็นตาแซ่บบ่คะ เป็นตาแซ่บเนาะค่ะเนาะ พริก บักพริก โอ้ย พี่น้อง ลมแฮงแฮงพี่น้อง สวัสดีค่ะพี่น้อง โอ้ย ถึงเวลาต้องเก็บผลผลิต บักพริกอันนี้ บักพริกแดง บักพริกดำ อันพี่น้อง หน่วยเพิ่นดำดำจ้ะ เพิ่นก็เลยเอิ้นบักพริกดำเนาะ อันสลัด ผักเบซิเลีย ผักอีตู่ก็ออกดอกพี่น้องเอ้ย ผักอันนั้น ผักกาดหินก็ออกดอกจ้ะ ผักกาดหินบ้านเฮาจ้ะ แต่ก็ว่าสิมาเก็บเอาผักบักแตงพี่น้อง บักแตง บักแตง ใส่ล่ะ ใส่ล่ะ บักแตง บักแตง บักแตงจ้ะ บักแตง โอ้ย เกี่ยขี้ดินหมกหลอกเนาะ บักแตง แต่อันนี้ดอกอันนี้ ดอกก้นโอ ติดขวนอยู่ อันนี้กะหล่ำปี ว่าสิเอาไปคั้นส้มใส่ผักบัว หอมแบง หอมแบงฝรั่ง พี่น้อง เบิ่งหอมแบงฝรั่งก็สิหัวใหญ่แบบนี้เนาะค่ะ โอ้ย โอ้ย ลม เสียงลม ลมแรงแรง พี่น้องเบิ่ง หอมแบงฝรั่ง หอมแบงฝรั่ง โอ้ย เคิ่งเม็ดเด้พี่น้องเบิ่ง ของพ่อเสี่ยวข่อย ข่อยไปหลกเอาของลาวมื้อวาน ลาวว่าหลกเอา หลกเอา สิเอาหลายปานใดก็หลกเอาหน่อย ลาวว่า จ้ะ อันนี้ดอกผักกาดขาว พันธุ์เบาจ้า มันนี่ก็มะเขือเทศจ้ะ มะเขือเทศ ใช่ล่ะ บ่ทันสุก ดกเด้นี่ มีแต่หน่วย ใบหดเข้าละ นั่น มีแต่หน่วยพี่น้อง มีแต่หน่วย ใช่ล่ะ เขือพวง อันนี้ก็บักเขือ บักเขือกำลังมีก้าบักหลายเบี้ยมันขึ้นต้นเดียว ผักอีตู่ หอม หอมผักชีแมงแคง บักแตงกวา อันหน่วย อันนั้นนะพี่น้อง เขาเจ้าใส่ดองนั่นนะจ้ะ เบิ่ง กำลังขึ้น เต็มอยู่ แตงกวาฝรั่ง นี่จ้ะ พุ่นหน่วยพุ่น สี่ขึ้นทั้งฟ้าเบิ่ง ส่วนมะเขือเทศอันนี้ ดอกดกดก สิพาไปคั้นส้มอันนั้น มาเก็บผักไปคั้นส้มพี่น้อง คั้นส้มผักกะหล่ำใส่ต้นหอมเนาะจ้ะ มาเบิ่งกันเด้อพี่น้องเด้อ อุ้ย ลม มาคั้นส้มให้เบิ่ง สิเป็นตาแซ่บบ่พี่น้อง โอ้ย ตาหมุน ลมแฮงหลาย สิคั้นส้มผักเนาะจ้ะ ผักกะหล่ำปีฝรั่ง พันธุ์เบา หนึ่งหัวจ้ะ หอมแบงฝรั่ง 3 ขีด บ่ถึงครึ่งโลดอกพี่น้อง 3 ขีด 3-4 ขีดได้จ้ะ เพิ่นยาวเนาะจ้ะ เพิ่นก็เลยหนัก มันติล่ะ หัวละเกือบเมตรพี่น้อง โอ้ย ยาวเกือบเมตรจ้ะ หั่นกะหล่ำแล้วก็สิมาหั่นหอมเนาะจ้ะ ก็สิมีเกลือจ้ะพี่น้อง เกลือจ้ะ เกลือ เกลือ เกลือนะจ้ะ เกลืออันนี้ ใส่อันนี้ก็ได้ เกลือ หรือว่าเกลืออันนี้ก็ได้ อิหยังนี่ สาร เกลือจาก เฮ็ดจากดินจ้ะนี่ ยูดนี่คือเกลือจากดิน เกลือจากทะเลก็มีเด้บ้านนี้ เกลือทะเล ฮอบสัน เกลือทะเล อันนี้จ้ะ เกลือทะเลสิมีสามแบบ นิ้วมือข่อยถืกน้ำหนาว Havssalt salt อันนี้เกลือ สำหรับเฮ็ดได้หลายอย่างหลายแนวจ้ะพี่น้อง อันนี้ Lilla jordskolan เกลือสารพัดประโยชน์จ้ะ อันนี้ สิกับปลา กับอาหารทะเล กับไข่ กับคั้นส้มผักได้หมดจ้ะ อันนี้ อันนี้เป็นเกลือสารพัดประโยชน์จ้า เกลือทะเลก็สิแซ่บกว่ากันไปอีก เพราะว่าเพิ่นมี เขาเจ้าเฮ็ดมาโดยเฉพาะนะจ๊ะ ถ้าผักก็เอาผึ้งแดดคั้น เหี่ยวๆ มันสิแซ่บพี่น้อง เป็นกินกับป่นแล้วพี่น้องเอ้ย เข้ากันคักจ้ะ หอมแดงฝรั่งจ้า หอมแดงฝรั่ง กับกะหล่ำปลีเบา อันเบาฝรั่ง ถ้าเฮาเอาใส่เกลือหลายๆ มันก็สิยุบโตไว น้ำก็สิคั้นออกไว น้ำเห็นไหมจ๊ะ มันคือแล้วเด้อจ้ะนี่ พ่อใหญ่ละเซ่เสียเส้น สิคั้นส้มผักเนาะจ้ะ ผักกะหล่ำปลีฝรั่ง พันธุ์เบา หนึ่งหัวจ้ะ หอมแบงฝรั่ง 3 ขีด บ่ถึงครึ่งโลดอกพี่น้อง 3 ขีด 3-4 ขีดได้จ้ะ เพิ่นยาวเนาะจ้ะ เพิ่นก็เลยหนัก มันติล่ะ หัวละเกือบเมตรพี่น้อง โอ้ย ยาวเกือบเมตรจ้ะ หั่นกะหล่ำแล้วก็สิมาหั่นหอมนะจ๊ะ ก็สิมีเกลือจ้ะพี่น้อง เกลือจ้ะ เกลือ เกลือ เกลือนะจ๊ะ เกลืออันนี้ ใส่อันนี้ก็ได้ เกลือ หรือว่าเกลืออันนี้ก็ได้ อิหยังนี่ เกลือเฮ็ดจากดินจ้ะนี่ ยูด นี่คือเกลือจากดิน เกลือจากทะเลก็มีเด้บาดนี้ เกลือทะเล havssalt เกลือทะเล อันนี้จ้ะ เกลือทะเลสิมีสามแบบ นิ้วมือข่อยถืกน้ำหนาว havssalt salt อันนี้เกลือ สำหรับเฮ็ดได้หลายอย่างหลายแนวจ้ะพี่น้อง อันนี้ Lilla jordskolan เกลือสารพัดประโยชน์จ้ะ อันนี้ สิกับปลา กับอาหารทะเล กับไข่ กับคั้นส้มผักได้หมดจ้ะ อันนี้ อันนี้เป็นเกลือสารพัดประโยชน์จ้า เกลือทะเลก็สิแซ่บกว่ากันไปอีก เพราะว่าเพิ่นมี เขาเจ้าเฮ็ดมาโดยเฉพาะนะจ๊ะ ใส่ไปโลดพี่น้อง บ่ต้องย้านเค็ม เพราะว่าเดี๋ยวเฮาก็ล้างออกจ้ะ เพราะว่าเวลาเฮาคั้น เพิ่นสิได้น้ำหืน น้ำผัก น้ำเขียวในผัก เพิ่นสิได้ออกไวค่ะ บางคนว่าบ่กล้าใส่เกลือหลาย ใส่ไปโลดจ้ะ เฮาล้างน้ำเกลือออก บ่ต้องย้านจ้ะพี่น้อง อึ๊บ จ้ะ คั้นเนาะค่ะ ทีนี้บัดนี้เกลือ สิคั้นเด้อพี่น้องเด้อบัดนี้ คั้น หน้าตาผักหอมแบงฝรั่งกับกะหล่ำปีฝรั่งจ้ะพี่น้อง คั้นส้ม เป็นตาแซ่บบ่คะ เป็นตาแซ่บเนาะค่ะเนาะ กินกับป่นบางแน่ล่ะ โอ้ย ป่นแจ่วบอง